프리터 댄스는 제가 사실 다 밥상 차려주신 데서 밥만 먹은 거라서 예, 저건 진짜 그냥 뭐 너무 그냥 감사 그 자체의 노래라고 봐야죠. 불러주신 것만으로도 너무 감사한 그런 느낌이지. 너 왜 자꾸 난리야? 띠로롱 똥띠리딩 띠로롱 똥띠리딩. 너 진짜 정신 차려? 아 진짜 열받네. 아이 손 아니나 다를까 손 끊겼다. 잠깐만요. 손 끊겼어. 됐다. 된다. 한 15분에서 30분 사이로 풀틀 입지요. 하품하면 내려간다고?